大家好，𠊎係吳明香老師，今晡日愛來帶大家做抗力球運動。今晡日𠊎有帶玉蓮老師，還過這素珠老師。請大家跈先生共下來做抗力球運動，記得愛準備一張無輪仔个凳仔，還過一隻抗力球。無抗力球，𠊎用礦泉水瓶乜做得，愛記得裝水哦。好，大家共下來運動哦，準備好吂？開始囉！好，加腳，點點轉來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 ，加，換手囉。過換手，盡好。換手。過換手。過換手，盡好。最尾兩擺。換片。兩隻手，腳愛踏。繼續，腳準備打開來，下背頂高，下背頂高，下背頂高，下背手，下。上去愛揇地泥，上去，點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 地泥，上去。過來兩擺，最尾一擺，踏踏踏踏。過從頭來，一、二、三、四，加球仔，一、二、三、四，過來，繼續。準備從腳來，一下兩下三下換片，一下兩下換片，換片，兩下，換片，換片，過換片，換片，換片，準備腳打開來，下背上背，下上下上下上，向下往上，上，下上下上，撳下來，一下兩下三下四下。上來，手拿起來，一下兩下三下四下，過，手愛伸直囉。撳下去。繼續啊。上來，手，來過。繼續走。過從頭來囉，轉來，轉來。一下囉，一下兩下三下換片，換片，換片，過換片，過換片，準備來，下去上背，下去上背。撳下去，上來。撳下去，上來，過來兩擺，上來，過撳下去，上來，腳慢慢仔合起來，嗯。好，正腳伸出去囉，一下勾轉來，兩下勾轉來，三下勾轉來，四下勾轉來。嗯，繼續。對旁邊拉開來，嗯，換片，旁邊勾轉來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 ，身體愛撳下去哦，球仔愛放到若腳踭，放到若腳踭頂高。盡好，煞猛做，身體會整來整好哦。嗯，換片。欸，最尾兩擺囉，換片兩隻手送出去，過來，送出去，轉來，送出去，轉來，送出去，轉來。欸，四，欸，三，二，一，換片。欸，盡好。欸，三，加油！四下，欸，五下，嘿，六，七，八，準備轉來，踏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 。欸，莫翹骨翹骨哦，吼，愛坐必正來哦。過從頭來囉，欸，換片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 ，最尾兩擺囉，一下一下。換手，過換手，換手，過來兩擺哦，換片，準備撳下去。上來，過撳下去，上來，過撳下去，上來，手拿高，嗯，最尾一擺撳下去，上來。腳合起來，左片正片，左片正片。欸，手慢慢上。嗯，手打開來，開，開，打開來，打開來，手伸直，手伸直，球仔愛捉好來哦，手愛拈球仔。一、兩、三、四、五、六，大家做到盡好，盡好，盡好，過繼續。欸，很好。嗯，手伸上去，一下、兩下、三下，換片。腳莫停哦，換片，換片，過換片，換片。好，轉來囉。手左右左右，欸。手到旁邊去。轉來，二、轉來，鬆兩下，轉來，鬆兩下，轉來，鬆兩下，轉來。準備鬆上去，鬆上去，下來，鬆旁邊，轉來，鬆上去，下來，鬆旁邊，轉換手，上去，下來，旁邊換手，上去，下來，旁邊換手，上去，下來，旁邊換手。盡好，繼續過做還兩擺，上，旁邊，上，旁邊好，歇，睏，左右，左右，左右，手愛裝叉，轉來轉去，手上下，手愛伸直直。身體跈等佢搖哦，搖仔愛轉，愛轉，愛轉。平仔，平仔，手拿平，拿高，拿高。盡好，盡好，過兩擺。好，放下來了。哦，大家做到還好哦。記得哦，愛常透練習哦，哈。啊，今晡日承蒙大家。